গত বছর বাৎসরিক জলসা অইছে, মাইকর সামনে আমরা বইছি, সদারতির আসন অলঙ্কৃত করিয়া আছলা বৃহত্তর সিলেটের কিংবদন্তি আলিম, অত্যন্ত বিচক্ষণ আলিম, হাফিজে কোরআন, আলিমে বাআমল, হযরত মাওলানা হাফিজ শহীদ আহমদ সাহেব রহমতুল্লাহি তাআলা আলাইহি। আল্লাহ পাক পরওয়ারদিগারে আলমে তানে অলির দরজাতরে বুলন্দ করি দেউক। আল্লাহ পাক পরওয়ারদিগারে আলমে কবরখানরে বেহেশতর বাগান বানাই দেউক। এত অল্প বয়সো আমরারে ছাড়িয়া যাইবা গিয়া, আর মালিকর লগে দেখা করিলিবা, ইটা কুনু তসউরও করার আছিল না। প্রায় আমরার মাদ্রাসাত আলোচনা অইতো, তো আমার দিলো একটা জিনিস বারবার আমি কইতাম, না, আল্লায় বালা করবো, ই মানুষরে আল্লায় অত জলদি নিতো নায়। প্রায় কইতাম অখান, কিন্তু আল্লার পছন্দ, যারে যতটা শ্বাস জমিনো ছাড়বার আল্লায় দিয়া দিছে, সীমা শেষ অইগেলে যাওয়া লাগবোই, কুনু ব্যতিক্রম নাই। আইজ জামিয়া ইসলামিয়া দারুস সুন্নাহ মোহাম্মদিয়া বড়পাত্র মাদ্রাসার জলসা। এই জলসা কিভাবে অইতো, জলসার মেহমান অকল কিভাবে আইতা, জলসাত যে সমস্ত আল্লার বন্দা অকল হাজির অইবা, এরার খেদমত কিভাবে অইতো, মাদ্রাসা কিভাবে আগাইয়া যাইতো, মাদ্রাসার ব্যবস্থাপনা কিভাবে সুন্দর অইতো, ইতা নিয়া আল্লার বন্দার মাঝে কি পর্যন্ত ফিকির আছিল। আল্লাহু আকবার। অকলে কও আল্লাহু আকবার। আল্লাহ পাক পরওয়ারদিগারে আলমে হযরত মুহাদ্দিস সাহেব রহমতুল্লাহি তাআলা আলাইহির দরজাতরে বুলন্দ করি দেউক। বয়সে আমরার থাকি বাক্কা ছোট। হাফিজ মাওলানা শহীদ আহমদ সাহেব বয়সে আমরার থাকি বহুত ছোট, কিন্তু ইলম আমলো আল্লার বন্দা আমরার থাকি বহুত আগুয়াইল আছিল। ইলম আমলো আল্লার বন্দা বহুত আগুয়াইল আছিল। এর কারণে কুনু মাহফিলো, কুনু সমাবেশো শহীদ আহমদ বয়সর ছোট, ই ধরনর কইতে আমার শরম লাগতো। আমরা হাফিজি যখন শেষ করিলাইছি, অউ সময় তারা আইয়া মাদ্রাসাত হাফিজিত ভর্তি অইছে। কিন্তু ইলম আমলো আল্লায় ইলা তারারে উঁচা মুকাম দিছে। আল্লাহ, তুমি মাবুদে কবরর জিন্দেগিত অলাখান আরামর জিন্দেগিখান নসিব করিলাও, আমিন। আর জন্নতুল ফিরদাউসর আলা মুকামখান তুমার বন্দারে তুমি নসিব করিলাও, আমিন। মুহতারাম হাজিরিন, তারা আখেরাতর পুঁজি বানাইয়া গেছে গিয়া, তারা আখেরাতর পুঁজি বানাইয়া গেছে গিয়া। অউ যে হযরত হাফিজ সাহেব হুজুর রহমতুল্লাহি তাআলা আলাইহি বাগান থইয়া গেছলা, আর ইখানর পিছনে আইয়া জিম্মাদারি লইছইন হাফিজ মাওলানা নজমুদ্দিন কাসিমি সাহেব দামাত বারকাতুহু। আল্লাহ রব্বুল আলামিনে তান হায়াতরে বাড়াইয়া দেউক। আল্লাহ রব্বুল আলামিনে ইলম আমলো আরো বরকত দেউক। আল্লাহ রব্বুল আলামিনে বেশি করি দ্বীনর খিদমত করবার আরো তৌফিক দেউক। কিন্তু এর পিছনে এগুলারে সাজানি, কর্ম পরিকল্পনা করা, ইতা সারার জিম্মাদার আছলা হাফিজ মাওলানা শহীদ আহমদ সাহেব রহমতুল্লাহি তাআলা আলাইহি। আল্লাহর বন্দা অলা আছলা, কুনু সময় নিজর বিকাশ ঘটউক, মানষে আমারে ধন্যবাদ দেউক্কা, মানষে আমারে তকবীর দেউক্কা, মানষে আমারে নারায়ে তকবীর কউক্কা, এই সমস্ত আল্লাহর বন্দার মনর মণিকোঠায় কখনো আছিল করি কুনু প্রমাণ নাই। যে মাদ্রাসাত পড়াইছইন, যে সমস্ত ছাত্র অকলে পড়িছইন, বিশেষ করিয়া বালা ছাত্র যারা আছলা, ইতায় হাফিজ মাওলানা শহীদ আহমদ সাহেব রহমতুল্লাহ আলাইহির দর্স, পড়া পড়ানি নিয়া গৌরব করইন, পড়া পড়ানি নিয়া বড়াই করইন যে আমরার উস্তাদে অলা পড়াইতা। অউ যেন ইতারে মানুষ বানাইয়া থইয়া গেছইন। ও ভাই, মানুষ যখন মারা যায়, তার আমলর গেইট বন্ধ অইযায়। إذا مات الإنسان انقطع عنه عمله إلا بثلاث। মানুষ মারা যাওয়ার সাথে সাথে তার আমলর গেইট বন্ধ অইযায়। সুবহানাল্লাহ কও না একবার। কবরো গিয়া কেউ যুদি নমাজ পড়ে, সওয়াব পাইবো নি? না। তসবি পড়ে, সওয়াব পাইবো নি? না। হি জগৎ আমলর না, হি জগৎ অইলো জাজার জগৎ, হি জগৎ অইলো বদলা পাইবার জগৎ। তুমি অনো থাকতে যুদি কাম করিয়া যাও, হনো গেলে তুমি বদলা পাইবায়। আর ইনো যুদি কাম করিয়া যাও না, তে হিনো গেলে কুনু বদলা নাই। তো তিনটা কাম, এর মাঝ থাকিয়া যুদি তিনোটা করিয়া যায়গি বন্দায়, তে তো আর সারা গেইট খুলিয়া গেছে গিয়া। আর একটাতাও যুদি খুলিয়া যাইতো পারে, তা অইলে আল্লার বন্দার আমলর গেইট বন্ধ অয় না। সুবহানাল্লাহ কও না। আল্লার বন্দা হাফিজ মাওলানা শহীদ আহমদ সাব রহমতুল্লাহ আলাইহি তিনোটা গেইট খুলিয়া থইয়া গেছইন, নেক সন্তান থইয়া গেছইন। দোয়া করি, আল্লাহ, তুমার ই বন্দার বাইচ্চাইন যেগুলা আছইন, বাইচ্চিন যেগুলা আছইন, ইতা সারারে নেক ইয়াদগার বানাই দেও। হকলে দিল থাকি আমিন কও। আল্লাহ, ইতা এতিম বাইচ্চাইন্তর মাথার উপরে তুমার রহমতর ছায়া রাখিও। আল্লাহ, ইতা এতিম বাইচ্চাইন্তর মাথার উপরে তুমার রহমতর ছায়া রাখিও। হকলে আমিন কও। বাইচ্চাইন হাফিজও বানাইয়া গেছো, আলিমও বানাইয়া গেছো। আলিম বনি যাইবা ইতা। আল্লাহ, ইতারে আলিমে বাআমল বানাই দেও। আমিন খান কইয়া সাহায্য করো রে ভাই অকল। আমিন খান কইয়া সাহায্য করো। আল্লাহ, ইতারে আলিমে বাআমল বানাই দেও। রুহানি সন্তান থইয়া গেছো, জিসমানি সন্তান তো থইয়া গেছইন গেছইন, রুহানি সন্তানও থইয়া গেছইন। ইলা রুহানি সন্তান অকল থইয়া গেছইন, যেতায় আইজ মাদ্রাসার দর্সো বইয়া قال قال رسول الله صلى الله عليه وسلم-র দর্স দিরা। সুবহানাল্লাহ, জোরে কউক্কা সুবহান। দোস্ত অকল আর বুজুর্গ অকল, এর কারণে তো কবির ভাষায় আছে না নি, এমন জীবন তুমি করো হে গঠন, মরিলে হাসিবে তুমি, কাঁদিবে ভুবন। আইজ শহীদ আহমদ সাব রহমতুল্লাহ আলাইহি নাই, কিন্তু জাগায় জাগায় তান রুহানি আওলাদ অকল আত উঠায় চকুর পানি ছাড়ে, কোরআন শরীফ তিলাওয়াত করে, আত উঠায় চকুর পানি ছাড়ে, তাহাজ্জুদর নামাজ পড়ে, চকুর পানি ছাড়ে। কয়, "আল্লাহ, আমার উস্তাদর দরজাতরে বুলন্দ করি দেও। আল্লাহ, আমার উস্তাদর দরজাতরে বুলন্দ করি দেও।" ও ভাই, মানুষ তো প্রকৃত মানুষ অউ মানুষ, যে মানুষে দুনিয়াত থাকতে তার মালিকরে চিনি লইছে, আর পরকালর পুঁজি জমা করি লইতে পারছে।